އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅުގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ މަޢުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކުރުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މި ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅުގަ އެމަނިކުފާނު އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. އެމަނިކުފާނުގެ އެންމެ ފުރަތަމަ މަންޒިލެއް ގޮތުގަ ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވަނީ ދާލު ކުޑަހުވަދުއަށް. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ކުޑަހުވަދުއަށް ވަޑައިގަންނަވާނެ. އެހެންކަމުން އެ ވަޑައިގަތުމާ އެކީގަ، އެ މަޢުލޫމާތުތަކާ އަދި މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅަކީ އެމަނިކުފާނު ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރައްވާ ދަތުރުފުޅެއް. ހާއްސަ ގޮތެއްގަ ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން، ރައްޔިތުންގެ ހާލަތު ގާތުން ބެލުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދަތުރުފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ވެސް ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އަދި ޚާއްޞަ ގޮތެއްގަ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި ރަށުގެ އިސް މުއައްސަސާތަކުގެ އިސްވެރިންނާ މި ބައްދަލުކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގަ ވެސް އެމަނިކުފާނު ދާލު ކުޑަހުވަދުއަށް ވަޑައިގެން އަދި އެހެން ރަށްރަށަށް ވެސް ވަޑައިގެން، ކައުންސިލަރުންނާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންގެ އިތުރަށް ރަށްރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެވުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިތުރަށް މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ ބައެއް މަޝްރޫޢުތަކުގެ މަސައްކަތް ފައްޓަވާ ދެއްވާ އަދި ހަމަ މިއާއެކީގަ މިހާތަނަށް ނިންމާފަ މި ހުރި މަޝްރޫޢުތަކުގެ އެކަމުގެ ނިމުން ފާހަގަކުރުން ނުވަތަ މަޝްރޫޢުތަކުގެ މި އިފްތިތާޙުކޮށްދެއްވުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުޑަހުވަދޫއަށް އަދި މި ދާލު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅަކީ ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ބައެއް ވަޒީރުންނާ ސަރުކާރުގެ ބައެއް ކުންފުނިތަކުގެ ވެރިން ބައިވެރިވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުޑަހުވަދޫ އެމަނިކުފާނު އެންމެ ފުރަތަމަ މި ވަޑައިގަންނަވާއިރުގަ އެރަށުގަ މުހިއްމު ދެ މަޝްރޫޢެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އޭގެ ތެރޭގަ އެއް މަޝްރޫޢަކީ ކުޑަހުވަދޫގަ އަލަށް އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ހޮސްޕިޓަލުގެ މި އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިތުރުން ކުޑަހުވަދޫގަ އަލަށް އިމާރާތްކުރާ ބޭންކް އޮފް މޯލްޑިވްސްގެ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި މިފަދަ މަޝްރޫޢުތަކަކީ މި ރައްޔިތުންނަށް އެންމެ މުހިއްމު ނުވަތަ އެންމެ ބޭނުންތެރި މަޝްރޫޢުތައްކަން ފާހަގަކޮށްލެވޭ. ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައިގެން ކައުންސިލްތަކާއެކީގަ މި ބާއްވާ ބައްދަލުކުރެވުންތަކުގަ ރަށުގެ ރައްޔިތުންގެ މިހުރި ކަންބޮޑުވުންތަކާ އަދި ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ގުޅޭ ގޮތުން ކައުންސިލަރުންނާއެކީގަ މަޝްވަރާތައް ކުރައްވާ އެބަ. މި މަޝްވަރާތަކުގެ މައިގަނޑު ބޭނުމަކީ މިދެންނެވި ފަދައިން ރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ދެނެގެން، އަދި މިހާރު މި ކުރިއަށްދާ މަޝްރޫޢުތަކާ އަދި އަލަށް ގެންނަން ބޭނުންވާ މަޝްރޫޢުތަކާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް، އެކަންކަން މި ހަލުވި ކުރެވޭނެ ނިޒާމެއް ނުވަތަ އެކަންކަން ކުރިއަށް ގެންދެވުމާ ގުޅޭ ގޮތުން މަޝްވަރާތައް ބޭއްވުން. ހާއްސަ ގޮތެއްގަ ރަށްރަށުގަ މިހާރު ބަލާލާއިރުގަ ސަރުކާރު ހަވާލުވި އިރުގަ މި ހުއްޓިފަ ހުރި މަޝްރޫޢުތަކާ ގުޅޭ ގޮތުން މަޝްވަރާތައް ކައުންސިލަރުންނާއެކީގަ ކުރެވޭ. އަދި އެ މަޝްރޫޢުތައް އަވަހަށް ފަށައިގަތުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ވެސް މި މަޝްވަރާތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ދާލު ކުޑަހުވަދޫއަށް ވަޑައިގެންފަ. އަދި އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން ކުޑަހުވަދޫއަށް ވަޑައިގެން، ކުޑަހުވަދޫގެ ކައުންސިލަރުންނާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް ތަރައްގީގެ ބައެއް މަޝްރޫޢުތައް މި ފެއްޓެވުން މި ކުރިއަށް މި އޮތީ. ހާއްސަ ގޮތެއްގަ ކުޑަހުވަދޫގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އާ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި ހަމަ މިއާއެކީގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އާ އިމާރާތުގެ މަސައްކަތްތައް މި ފެށުން ކުރިއަށް ގެންދާނެކަން މި ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރެއަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުތަކަކީ ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނާ ބައްދަލުކުރުން ނުވަތަ ރައްޔިތުންގެ ހާލަތު އެންމެ ގާތުން ބެލުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅުތަކެއް. މި ދަތުރުފުޅުތަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފައިވާ ވައުދުފުޅާ އެއްގޮތަށް މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް ދެފަހަރު ޒިޔާރަތްކުރުމަށް ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތަކުގެ ތެރެއިން، ވައުދުފުޅުގެ ތެރެއިން ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. އަދި މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެމަނިކުފާނު ރަށުގެ ތަރައްގީއަށް މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަޝްރޫޢުތަކާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރަމުން އެބަ ގެންދަވާ. ހާއްސަ ގޮތެއްގަ މި ރަށްރަށު ދިމާވެފަ މިވާ އެންމެ ބޮޑެތި މައްސަލަތަކަށް ހައްލު ގެނައުމަށްޓަކާ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް އިއުލާން ކުރަމުން ގެންދަވާކަން ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކަކީ ނުވަތަ ބޯހިޔާވަހިކަމަކީ މުޅި ރާއްޖެއަށްވެސް ދިމާވެފައިވާ އިޖްތިމާއީ ބޮޑު މައްސަލައަކަށް ވުމާއެކީގަ މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ސަރުކާރުން ގެންގުޅުއްވާ ޕްލޭން މި އިއުލާން ކުރައްވާފަ އެބަވޭ. އެގޮތުން މިއަހަރުގެ ބަޖެޓު ފާސްކުރިއިރުގަސް ނުވަތަ ބަޖެޓުގަވެސް ބޯހިޔާވަހިކަމުގެ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބަޖެޓުގަ ބޮޑު ބައެއް ހިމަނުއްވާފަ އެބަވޭ. އަދި ސަރުކާރުން މިހާރު މިވަނީ މި ރަށްރަށުގަ ކުރިއަށް ގެންދާނެ މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް އިއުލާން ކުރައްވާ އަދި މި އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ފަރާތެއް ހޯދުމަށް މި އިއުލާން ކުރައްވާފަ. އެގޮތަށް ބަލާލާއިރުގަ މި ރަށްރަށުގެ އާބާދީއަށް ބެލުމަށްފަހު ނުވަތަ އެ ރަށަކަށް ބޭނުންވާ މިންވަރަށް މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް އިއުލާން ކުރައްވާފަ އެބަވޭ. ސަރުކާރުން މި ކުރިއަށް ގެންދަވާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގެ އިތުރަށް ނުވަތަ ގެދޮރު ބިނާކޮށްފަ ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށްފަހު ރައްޔިތުންނަށް ދިނުމުގެ އިތުރަށް އަމިއްލައަށް ގެދޮރު އަޅަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް ސަރުކާރުން ދޫކުރާ މި ކުޑަ އިންޓްރެސްޓް ރޭޓްގަ މި ދޫކުރާ ލޯނު ސްކީމެއް ތައާރަފްކޮށްފަ އެބަވޭ. މި ސްކީމްގެ ތެރެއިން އަލަށް މި ގެދޮރު ބިނާކުރުމަށް ބޭނުންވާ ނުވަތަ ތަރައްގީ ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ލޯން ދިނުމުގެ އިތުރަށް މިހާރު ހުއްޓިފަ މި ގެ އަޅަން ފަށާފަ ހުއްޓިފަ ހުރި މަޝްރޫއުތަކަށް ވެސް މި ލޯންގެ ޒަރީއާއިން ނުވަތަ މި ލޯނު ނަގައިގެން މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ނުވަތަ ގެދޮރު ބިނާ ކުރުމަށްޓަކާ ލޯން ދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. މިނޫނަސް މި ތަރައްގީގެ އިތުރު މަޝްރޫއުތަކަށް ބަލާލާއިރުގަވެސް މި އެއާޕޯޓްތައް ތަރައްގީ ކުރުމާ، މަގުހެދުމުގެ މަޝްރޫއުތަކާ އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ސިއްހީ ނިޒާމް އަތޮޅު ތެރެއަށް ފުޅާކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތުގެ ތެރެއިން މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ގެންދަވާކަން ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ ސިއްހީ ދާއިރާ ބަލާލާއިރުގަ ސިއްހީ ދާއިރާއިން ވެސް ރަށްރަށުގަ ތިބެގެން އެ ޚިދުމަތް ލިބޭނެ އިންތިޒާމްތައް ގާއިމް ކުރުމަށްޓަކާ މި އާ ހޮސްޕިޓާލްތައް ތަރައްގީ ކުރުމާ އަދި ހޮސްޕިޓާލްތަކުން މި ލިބިދޭ ޚިދުމަތްތައް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. އަދި ހަމަ މިއާއެކީގަ ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އެއާޕޯޓްތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުތައް ކުރިއަށް އެބަ ގެންދަވާ. އެކި ސަރަހައްދުތަކުގަ އެއާޕޯޓްތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުތައް އިއުލާން ކުރައްވަމުން އެ ގެންދަވަނީ. އަދި ހަމަ މިއާއެކީގަ މިހާރު ހިނގަމުންދާ އެއާޕޯޓްތައް ނުވަތަ އެތަންތަން އިތުރަށް ތަރައްގީކޮށް، އެތަންތަނުން ފޯރުކޮށްދޭ ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަނީ. ވައިގެ މަގުން އިތުރަށް މި ކަނޑު މަގުން ވެސް ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން ދާއިރުގަ މިހާރު ފަށާފަ މިވާ އާރްޓީއެލްގެ ޚިދުމަތް މި ނުލިބޭ އަތޮޅުތަކުގަ އެ ޚިދުމަތް ފެށުމަށް ނިންމާފަ އެބަވޭ. އެގޮތަށް ބަލާލާއިރުގަ ނޫނު އަދި ބާ އަތޮޅުގެ މި ރަށްތަކުގަ މި ހިދުމަތް ނުފަށާ މި ހުރި ރަށްތަކުގަ ވީހާވެސް އަވަހަށް ހިދުމަތް ފަށައިގެން ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ މިވަނީ. އަދި މިހާ ހިސާބުން މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މި ދަތުރުފުޅު ކަވަރ ކުރަމުންދާ އަޅަމެންގެ އެޑިޓަރަށް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިލަންދެއަތޮޅު ދެކުނުބުރީގެ ބައެއް ރަށްރަށަށް ހުރިހާ ރަށަކަށް ކުރައްވާ ދަތުރުފުޅުގަ މިއަދު މި ވަޑައިގަންނަވަނީ. އަދި އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހިރީ ދާލު އެއާޕޯޓު ސަރަހައްދުގަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ދާލު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. މި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް ވަޑައިގަތުމަށް ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރައްވާ ދަތުރުފުޅެއް. ރައީސްގެ ތަސައްވުރުގަ ހިމެނިފަ ވަނީ މި ދައުރުގެ ތެރޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ދެފަހަރު އެމަނިކުފާނު ވަޑައިގަތުމަށް. މިގޮތުން މިހާތަނަށް އައިރު ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ބައެއް ރަށަށް ދެފަހަރަށް ވަޑައިގެންފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ ދަތުރުފުޅުތަކުގަ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތައް ސިލްސިލާ ގޮތެއްގަ މި ކުރެއްވުމުގެ އެންމެ މުހިއްމު ބޭނުމަކީވެސް ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ބޭނުންވާ ކަންކަން އޮޅުން ފިލުއްވާ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ސަރުކާރުގެ ފަރާތުން ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން، އެ ފުރިހަމަ ކަށަވަރުކަން ރައްޔިތުންނަށް އެރުވުން. އަދި މިވަގުތު މި ސަރަހައްދަށް ބަލާއިރުގަ ކުޑަހުވަދޫން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ކުރިން ދެންނެވި ގޮތަށް މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، އެންމެ ފުރަތަމަ މި ވަޑައިގަންނަވަނީ މި އަތޮޅުގެ ވެރިކަން ކުރާ ރަށްކަމުގައިވާ ކުޑަހުވަދޫއަށް. ކުޑަހުވަދޫއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަރައްގީގެ ތަޞައްވުރުގަ ވަރަށް މުހިއްމު ރަށެއް. އަދި ރާއްޖެ ހަތް ސަރަހައްދަކަށް އާބަން ސެންޓަރުތަކުގެ ގޮތުގަ ތަރައްގީ ކުރުމަށް ކަނޑައަޅުއްވާފައިވާއިރު، އެ ހަތް ސަރަހައްދު ނުވަތަ ހަތް ރަށުގެ ތެރެއިން އެއް ރަށަކީ ކުޑަހުވަދޫ. މިގޮތުން ކުޑަހުވަދޫއަކީ ރާއްޖޭގެ ތަރައްގީގެ މުހިއްމު ތަނެއްގެ ގޮތުގަ ކަނޑައަޅާ، މި ސަރަހައްދީ ތަރައްގީގަ ހުރިހާ ޚިދުމަތްތަކެއް ލިބޭ ރަށެއްގެ ގޮތުގަ ކުޑަހުވަދޫ ކަނޑައެޅުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ތަރައްގީގެ ތަޞައްވުރުގަ ވަނީ ހިމަނުއްވާފަ. އަދި ކުޑަހުވަދޫގަ މިގޮތުން ހުރިހާ ޚިދުމަތްތަކެއް ތަރައްގީ ކުރެވޭނެ. ރައްޔިތުން ނުވަތަ މި ސަރަހައްދުގެ ރައްޔިތުން މާލެއަށް ބަރޯސާ ނުވެ، މާލެއަށް ދާ ދިއުން ނިމުމަކަށް ގެނެސް، މި ސަރަހައްދުން އަދި ހާއްސަކޮށް ކުޑަހުވަދޫން ހުރިހާ ޚިދުމަތްތަކެއް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމުގެ މަސައްކަތް ނުވަތަ އެ ތަޞައްވުރު ސަރުކާރުން ވަނީ ކަނޑައަޅުއްވާފަ. އަދި މިގޮތުން ސިއްހީ ދާއިރާއާ، ތަޢުލީމީ ދާއިރާއާ، އެނޫންވެސް މުހިއްމު ދާއިރާތަކުން ތަރައްގީ ގެނައުމަށް ހަމަޖެހިފައިވޭ. އަދި ދާދި ފަހުން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތެރެއިން އެމަނިކުފާނު ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފައިވާ ހުރިހާ ރަށެއްގަ މި އަހަރުގެ ތެރޭގަ އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާ ކޮންޓްރެކްޓަރުން ހޯދުމަށް އިޢުލާން ކޮށްފަ. މިގޮތުން އެންމެ ގިނަ ހައުސިން މަޝްރޫޢު ކުރިއަށް ގެންދާ ރަށްރަށުގެ ތެރޭގަ ކުޑަހުވަދޫ ވެސް އެބަ ހިމެނޭ. ސަބަބަކީ ކުރިން ދެންނެވި ގޮތަށް އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރުމުގެ ސިޔާސަތުގެ ދަށުން ސަރަހައްދީ ތަރައްގީ ގެނައުމުގެ އެންމެ މުހިއްމު އެއް ރަށެއް ގޮތުގަ ކުޑަހުވަދޫ ކަނޑައަޅާފަ އޮތް ގޮތުން. ހަމައެހެންމެ ސިއްހީ ނިޒާމް ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ނިންމާފައިވާއިރުގަ ކުޑަހުވަދޫގަ ޓަރޝަރީ ފެންވަރުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުން ވެސް ހިމެނޭ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހޮސްޕިޓަލުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މީގެ ކުޑައިރުކޮޅެއް ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަހުވަދޫއަށް މިވަނީ ވަޑައިގެންފަ. އަދި މި ސަރަހައްދުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ކުރިން ދެންނެވި ގޮތަށް އާބަން ސެންޓަރުތައް ތަރައްގީ ކުރުމަށް ކަނޑައަޅާފައިވާ ރަށްރަށުގެ ތެރެއިން ކުޑަހުވަދޫއަކީ އޭގެ ތެރެއިން އެއް ރަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ރައްޔިތުންނާ ސަލާމް ކުރެއްވުމަށްޓަކާ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އަދި އެއާޕޯޓް ސަރަހައްދުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ގިނަ އަދަދެއްގެ ރައްޔިތުން ތިބިކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިން ދެންނެވި ގޮތަށް މި އަތޮޅުގެ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާ އެންމެ ފުރަތަމަ ރަށަކީ ކުޑަހުވަދޫ. މިގޮތުން ކުޑަހުވަދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުން މި ކުރިއަށް މިދަނީ. އެއަށްފަހު ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ތިން ދުވަހުގެ މި ދަތުރުފުޅުގަ ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާ ރަށްރަށުގެ ތެރޭގަ މި ހިމެނެނީ މާއެނބޫދޫ، ބަނޑިދޫ، މީދޫ، ދެން މީގެ އިތުރުން ވެސް ރިނބުދޫއަށް އަދި ހުޅުދެއްޔަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. އަދި ކުޑަހުވަދޫން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން ދާއިރުގަ ރައީސްގެ މި މަރުޙަބާ ދަންނަވުމަށްފަހުގަ ދާލު އަތޮޅު ހޮސްޕިޓަލުގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވޭ. އަމަލީ މަސައްކަތް އެމަނިކުފާނު ފައްޓަވާ ދެއްވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރެއަށް ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން ދާލު އަތޮޅަށް ދަތުރުފުޅު މި ފެއްޓެވި. ރައީސް ކިހާ އިސްކަން ދެއްވާ ކަމެއްތޯ މި ސިލްސިލާ ގޮތެއްގަ ވަރަށް އަވަސް އަވަހަށް ހަމަ ރައްޔިތުން ގާތަށް މި ވަޑައިގަންނަވަނީ. ކޮބާތޯ މިކަމުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ވަޒީރު؟ އާދެ، އަޅުގަނޑު ހިތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ތަކުރާރުކޮށް ވިދާޅުވަމުން ގެންދަވާ ވާހަކަފުޅެއް، ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުންގެ ފަޅީގަ ހުރި ރައްޔިތުންގެ ޕްރެޒިޑެންޓެއްކަން، ރައީސެއްކަން. އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެނިގެން އެބަދޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި ޒައާމަތާ ހަވާލުވެވަޑައިގަތުމަށްފަހު، މި ދައުރުގެ ވަރަށް ކުރީކޮޅުގަ އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ވަކި ތަރުތީބެއް މަތިން ވަކި އިންތިޒާމްތަކެއް ކުރެވިގެން ހަމަ ކޮންމެ ހަފްތާއަކު ވެސް ތިން ދުވަސް ރައްޔިތުންނާއެކު ހޭދަކުރުމަށްޓަކާ ރަށްރަށަށް ވަޑައިގެން ކައުންސިލްތަކާ ރައްޔިތުންނާ ޑަބްލިއުޑީސީއާ އަދި އެނޫން ވެސް ފަރާތްތަކާއެކު ބައްދަލުކުރައްވާ ހައްދަވަމުން ގެންދަވާތަން. ދެން މީގަ އަޅުގަނޑަށް އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ މި ދަތުރުފުޅުތަކުން ރައީސުލްޖުމްހޫރިއްޔާއާ ކައުންސިލްތަކާ އަދި ރައްޔިތުންނާއެކު ދެކެވޭ ވާހަކަފުޅުތަކާ އަލީގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ސާބިތުކޮށްދެއްވާ ރައްޔިތުންގެ އަޑު އައްސަވާ، ރައްޔިތުންގެ މުހުތާދުތަކާ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގަ ކުރައްވާ ކަންކަން ބަދަލު ކުރައްވަމުން ގެންދަވާކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ލާމަރުކަޒީ ޤާނޫނާ އަދި ޤާނޫނުއަސާސީގެ އަށްވަނަ ބާބުގަ ލާމަރުކަޒީ އުސޫލުން ކަންކަން ހިންގުމާ މިކަންކަމަށް ރިޢާޔަތް ކުރާއިރު، ޤާނޫނުއަސާސީގެ ރޫޙަށް ބަލާއިރުވެސް އަދި ލާމަރުކަޒީ ނިޒާމުގެ ވިސްނުމަށް ބަލާއިރުވެސް ހަގީގަތުގަ ލާމަރުކަޒީ ނިޒާމުގެ އެންމެ ފުރިހަމަ މާނަޔަކީ ރައްޔިތުންނާ ގާތުން ކަންކަން ކުރުން. އެގޮތަށް ބަލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރެއްވުމަށް މަސައްކަތް ކުރައްވާކަން އަދި އެކަން އަމަލީ ގޮތުން ދައްކަވާކަން އެނގިވަޑައިގަންނަވާނެ. އެންމެ ފަހުން ރާއަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަވެސް ރާއަތޮޅުގެ ދެ ރަށެއްގެ ވަރަށް މުހިއްމު ކަންކަމަކަށް ރިޢާޔަތް ކުރައްވާ އެ ދެ ރަށުގެ ރައްޔިތުންނަށް ފައިދާވާ ގޮތަށް، މި ރާއަތޮޅުގެ ދެ ރަށް އެ ވަނީ އެ އަތޮޅުގެ ދެ ރަށަކަށް ހަވާލު ކުރައްވާފަ. މިކަހަލަ ވަރަށް މުހިއްމު ބޮޑެތި ނިންމުންތައް މީގެ ކުރިން ވެރިކަން ކުރެއްވި ބޭފުޅުން ރައްޔިތުންގެ ހައްގުގަ ނުނަގާވަރުގެ ބޮޑެތި ޑިސިޝަންތައް ނަންގަވާ އެކަންކަން ކުރައްވަމުން ގެންދަވާތަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފެނޭ. އެހެންވީމަ، އެގޮތަށް ބަލާއިރުވެސް އަދި އޭގެ އިތުރުން މި ވެރިކަމުގެ ނިޒާމުގަ މި ޚާއްޞަކޮށް ޚިދުމަތްތައް އަވަސްކުރުމާ، ޕްރޮޖެކްޓްތައް އަވަސްކުރުމާ، މަޝްރޫޢުތައް އަވަސްކުރުމަށްޓަކާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ގާތުން މި ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވުމުގެ ސަބަބުން ވަރަށް މަސައްކަތްތައް ހަލުވިވެގެން ދާތަން އެބަ ފެނޭ. އެކަން އަޅުގަނޑުމެންނަށް ރައީސްގެ ކުރީ މި އަހަރުގެ ފެއްޓެވި އެހެން ދަތުރުފުޅުތަކުން އެބަ ފެނޭ ވަރަށް ގާތުން. މިސާލެއް ދަންނަވާ ކަމަށް ވެއްޖެއްޔާ، މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރީގެ މިދިޔަ މަހުގެ ތެރޭގަ ރާއަތޮޅު ފައިނަށް ކުރެއްވި ދަތުރުފުޅުގަ ވިދާޅުވި ފައިނުގެ އެއާޕޯޓް އެޅުއްވުމަށް މަސައްކަތް މި ހަފްތާގެ މި މަހުގެ ތެރޭގަ ހަމަޖެހިގެން ދާނެ ކަމަށް. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ އެގްރިމެންޓުގަ ސޮއިކުރިކަން. މިހެން ގޮސް މި މަސައްކަތްތަކުގެ ސްޕީޑް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުތަކުން. އެހެންވީމަ، އެ ހުރިހާ ގޮތަކަށް ބަލާއިރުވެސް އަނެއްކާ، ރާއްޖޭގެ ރައްޔިތުންގެ ހާލަތާ، ރައްޔިތު ކަންކަން ހުރި ގޮތާ، ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކާ، މިކަންތައްތައް ހަގީގީ މާނާގަ ރައީސްގެ މި ދަތުރުފުޅުތަކުން ވަރަށް ބޮޑަށް ފެނިގެންދޭ، އެނގިގެންދޭ. ދެން މިކަންކަމާ ގުޅިގެން ވެސް އަޅުގަނޑު އޮތީ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެބައޮތް. ރައީސުލްޖުމްހޫރިއްޔާ މިހެން ކުރައްވާ ދަތުރުފުޅުތަކާ ގުޅިގެން ރައްޔިތުންގެ އެދިވަޑައިގަންނަވާ ކަންތައްތައް، ޒުވާނުން އެދިވަޑައިގަންނަވާ ކަންތައްތައް، މިކަންކަމާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އަވަސް ޑިސިޝަންތަކެއް ނަންގަވާ އަދި ބައެއް ކަންކަން ހަމަޖައްސަވާ ދެއްވަމުން ގެންދަވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިކަންކަމާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ހަގީގަތުގަ މީ ވަރަށް ޚާއްޞަ ސިފައެއް އިނގޭތޯ. މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމުގަ ރައްޔިތުންގެ އަޑު އައްސަވައިގެން އެއާ އެއްގޮތަށް ރައީސްގެ ނިންމެވުންތައް ބަދަލުކުރެއްވުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންގެ އިހުސާސްތަކާ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް އެމަނިކުފާނު ކަންކަން ކުރެއްވުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާ ކަމެއް. އެކަންކަމުން ދޭހަވެގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގަންނަވާ ގޮތް އެއީ ރައްޔިތުން އެންމެ ބޮޑަށް އެދިވަޑައިގަންނަވާ ގޮތް ކަމަށް ނުވިޔަސް، އަދި އެ ކަމަކީ އެއީ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ކަމެއް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިހުސާސް ކުރެވިއްޖެ ކަމަށް ވެއްޖެއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުންތައް ރައްޔިތުންނާ އެއްގޮތަށް ބަދަލު ކުރެއްވުމަށް އެމަނިކުފާނު ވަރަށް ތައްޔާރަށް ހުންނެވިކަން އިނގޭތޯ. މިއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ނިޒާމުގަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ކަމެއް. ޚާއްޞަކޮށް ރައްޔިތުން ބާރުވެރި ކުރުމާ، ރައްޔިތުންގެ ހައްގުގަ ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތް ކުރުމުގަ. ދެން ހަގީގަތުގަ ވެސް އެމަނިކުފާނަކީ ރައްޔިތުންގެ ރައީސެއް ވީމަ، ރައްޔިތުން ފަޅީގަ ހުންނަވާ މަސައްކަތް ކުރައްވާތީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ އަދި ރައީސަށް އޮތް އެންމެ ބޮޑު ތާއީދެއް އިތުރުވެގެން ދާ ސަބަބަކީ ވެސް ރައީސްގެ ދަތުރުފުޅުތަކުން ވެސް މި ރައްޔިތުންނާ އެހާ ގާތް ގުޅުމެއް ބާއްވަމުން ގެންދަވާކަން ރައްޔިތުންނަށް ސާބިތުވާތީ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ. ވަރަށް ކާމިޔާބު ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ކޮންމެ ދަތުރުފުޅަކާ ގުޅިގެން ވެސް ރައްޔިތުންގެ މި އޮންނަ ތަރުހީބު، ރައީސަށް މަރުހަބާ ވިދާޅުވުމަށް އެބޭފުޅުން އެދެއްވާ އިސްކަމާ އެ ސަމާލުކަން އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑަށް ފެނިގެންދޭ. މި ކޮންމެ ދަތުރުފުޅަކާ ގުޅިގެން މަރުހަބާ ވިދާޅުވުމަށް ނިކުމެވަޑައިގެން ތިއްބަވާ ރައްޔިތުންގެ އަދަދު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެތައް އިރެއް ސަލާން ކުރަން އެބަ ނަންގަވާ. އަދި ހަމަ އަޅުގަނޑުމެންނަށް އެނގޭ ހަމަ އެތައް އިރެއް އެބޭފުޅުން އެ އިންތިޒާރު ކުރައްވަމުން ގެންދަވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުހަބާ ވިދާޅުވުމަށް. އެހެންވީމަ، އެކަންކަމަށް ބަލާއިރު އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވަރަށް ޚާއްޞަ ކަމެއް ރައީސްގެ ދަތުރުފުޅުތައް މިގޮތަށް ކުރިއަށް ގެންދިއުމަކީ. މީ ހަގީގަތުގަ ރާއްޖޭގެ ދިރުމަކީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅަށް ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން ކުޑަހުވަދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނަށް މިދަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މިފަދަ ދަތުރުފުޅުތަކުގަ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. މިގޮތުން މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން މިރޭގެ ވަގުތެއްގަ ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށުގަ ކުރިއަށް ގެންގޮސްފައިވާ މަޝްރޫޢުތަކުގެ ނިމުން ފާހަގަކުރުން ވެސް ކުރިއަށް ގެންދަވާނެ، އިފްތިތާޙް ކޮށްދެއްވާނެ. ހަމައެހެންމެ ބައެއް މަޝްރޫޢުތައް ފެށުމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައި ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މިގޮތުން ކުޑަހުވަދޫގަ ތަރައްގީ ކުރާ ހޮސްޕިޓަލުގެ އަމަލީ މަސައްކަތް ފެށުން މިއަދު ކުރިއަށް ގެންދިއުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅަށް ކުރައްވާ މި ތިން ދުވަހުގެ މި ދަތުރުފުޅުގަ މިއަދު އެމަނިކުފާނު މި ވަޑައިގަތީ ކުޑަހުވަދޫއަށް. އަދި އެހެން ރަށްރަށަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނީ މާދަމާ އަދި އޭގެ އަނެއް ދުވަހު. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ، ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ ކަންކަން އެގޮތަށް ކުރިއަށް ގެންދަވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. އަދި ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ކޮންމެ ބައްދަލުކުރެއްވުމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވަމުން ގެންދަވާ. އަދި މިގޮތުން ތަރައްގީއަށް ރޭވިފައިވާ ކަންކަމުގެ ތަފްސީލުތައް ވެސް ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އަދި ކުރިއަށް އޮތީ މި ރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ އަތޮޅު ހޮސްޕިޓަލުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. ކުޑަ ވަގުތުކޮޅަކަށްފަހު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އާދެ، އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅުގެ ހުރިހާ ރަށްތަކަކަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ކުޑަހުވަދޫއަށް ވަޑައިގަތުމާ އެކީގަ މި ކުޑަހުވަދޫގަ މަރުޙަބާ ކިޔުން ކުރިއަށް ދިޔަ މަންޒަރުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކޮށްލީ. ދެން ކުރިއަށް މިއޮތީ ދާލު އަތޮޅުގަ މި ހުންނަ މި އަތޮޅު ހޮސްޕިޓަލް، ދާލު ކުޑަހުވަދޫގަ މި ހުންނަ އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. އަދި ހަމަ މިއާއެކީގަ ބެންކް އޮފް މޯލްޑިވްސްގެ އާ އިމާރާތުގެ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ހަވީރު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ދާލު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ މަސައްކަތް ކުރުމަށްޓަކާ ހަވާލުކޮށްފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ ކަން ފާހަގަކޮށްލެވޭ. ދެން މި މަސައްކަތަށް ބަލާލާއިރުގަ، އެ ކުންފުންޏާ މި މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ 18 މަސް ދުވަހުގެ ތެރޭގަ މަސައްކަތް އެއްކޮށް ނިންމާލުމަށް. މި އާ އިމާރާތަކީ ނުވަތަ މި އަލަށް ތަރައްގީ ކުރާ އިމާރާތުގަ މި 50 އެނދުގެ ހޮސްޕިޓަލަކަށް ފާހަގަކޮށްލެވޭ. ދެން މި އިމާރާތަށް ބަލާލާއިރުގަ މިތަނުގަ މެމޮގްރަފީ ހިދުމަތް ލިބޭނެ ފެސިލިޓީތަކާ އަދި ޑެންޓަލް އޯޕީޖީ، ކަށީގެ ފަރުވާތަކަށް ޚާއްޞަ އޯތޯ ތިއޭޓަރަކާ ޕްރައިވެޓް ރޫމް ފެސިލިޓީތައް ހިމަނާގެން މި ތަރައްގީ ކުރާ ހޮސްޕިޓަލެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް މިތަނުގަ މި ސްޓާފުންނަށް ތަމްރީނު ދިނުމަށް ބޭނުންވާ ފެސިލިޓީއެއްގެ އިތުރުން ހޮސްޕިޓަލުގަ އަތޮޅު ހޮސްޕިޓަލްތަކަށްވާތީ އަތޮޅު ތެރޭގެ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ތަމްރީނު ދިނުމަށް ބޭނުންވާ ފެސިލިޓީއެއްވެސް ހޮސްޕިޓަލް ނިމިގެން ދާއިރުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. ދެން ކުޑަހުވަދުއަކީ އަތޮޅުގަ ވެރިކަން ކުރާ ރަށުގެ އިތުރަށް ހަމަ އެތަނުގަ އެއާޕޯޓެއް އޮތުމާއެކީގަ، އެމަޖެންސީ ހާލަތްތަކުގަ ކޭޓާ ކުރެވޭނެ އެމަޖެންސީ އީއާރެއްވެސް މި ގާއިމް ކުރުމަށް ހަމަޖެހިފައިވާކަމަށް ސިއްހަތާ ބެހޭ ވުޒާރާއިން ހާމަކުރައްވާފަ އެބަވޭ. މި ހޮސްޕިޓަލަކީ ކޮވިޑް ފަދަ ބަލިތައް ފެތުރޭ ހާލަތްތަކުގަ ހޮސްޕިޓަލްގެ އޮޕަރޭޝަން ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ގޮތަށް ފްލޫ ކްލިނިކާ އައިސޮލޭޝަން ފެސިލިޓީ ހިމަނައިގެން ހެދޭ ހޮސްޕިޓަލެއް. އަދި ހަމަ މިއާއެކީގަ ހޮސްޕިޓަލްގެ ހުރިހާ އެނދަކަށް ޕައިޕްޑް އޮކްސިޖަންއާ މެޑިކަލް އެއާ އަދި ސަކްޝަން މި އަޅާފަ ވާނެ ކަމަށް ވެސް މި ސިއްހަތާ ބެހޭ ވުޒާރާއިން ހާމަކުރައްވާފަ އެބަވޭ. މި ހޮސްޕިޓަލް ބޭނުންކުރާ މި ހަކަތައަށް ކުރާ ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން މި މަޝްރޫޢުގެ ދަށުން ހޮސްޕިޓަލްގަ ސޯލާ ޕީވީ ސިސްޓަމެއް ހަރުކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ ހޮސްޕިޓަލްގެ އޮޕަރޭޝަންތައް ނުހުއްޓި ކުރިއަށް ގެންދިއުމަށްޓަކާ ޕަވަރ ބެކަޕް ސިސްޓަމަކާ ވޭސްޓް މެނޭޖްމަންޓް ސިސްޓަމާ ހޮސްޕިޓަލް ގްރޭޑް އިންޑަސްޓްރިއަލް ލޯންޑްރީ ސެޓަޕެއް ވެސް މި ޤާއިމް ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހޮސްޕިޓަލަށާ އަތޮޅުތެރެއަށް ބޭނުންވާ މެޑިކަލް އޮކްސިޖަން ޕްލާންޓެއް ވެސް މި ޤާއިމް ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މި މަޝްރޫޢަށް ބަލާލާއިރުގަ މި 181 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ތަރައްގީ ކުރާ މި ހޮސްޕިޓަލެއް. އަދި މި ހޮސްޕިޓަލަށް ހިދުމަތް ފެށުމާއެކީގަ ނުވަތަ ހިދުމަތް ދޭން ފެށުމާއެކީގަ ޖާގައިގެ ދަތިތަކަށް ހައްލުވެ އެތަންތަން މި ގިންތިކޮށްފައިވާ މިންވަރަށް ތަނުން ފޯރުކޮށްދޭންޖެހޭ އެންމެހާ ޚިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދެވިގެން ދާނެ ކަމަށް ސިއްހަތާ ބެހޭ ވުޒާރާ މިވަނީ ހާމަކުރައްވާފަ. އަދި މި ރަށުންނާ ރަށާ ކައިރި އާބާދީތަކުގެ ރައްޔިތުންނަށް ވެސް ހިދުމަތް ލިބިގަތުމުގަ ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ ކުރެވޭނެ ކަމަށް ސިއްހަތާ ބެހޭ ވުޒާރާއިން ހާމަކުރައްވާފަ އެބަވޭ. އަދި މި ހަމަގައިމުވެސް ކުޑަހުވަދޫގަ މި ހުރި ހޮސްޕިޓަލަކީ މި ރަށުގެ ރައްޔިތުންގެ އިތުރަށް އަތޮޅުގެ އެހެން ރައްޔިތުން ވެސް މި ބަރޯސާ ވާނެ ހޮސްޕިޓަލަކަށް ވުމާއެކީގަ، އަލަށް މި ތަރައްގީ ކުރާ އިމާރާތާއެކީގަ މި އިތުރު ހިދުމަތްތަކާ އަދި މިހާރު ދިމާވެފައި ޖާގައިގެ މައްސަލަ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް ސިއްހަތާ ބެހޭ ވުޒާރާ މިވަނީ ހާމަކުރައްވާފަ. ދެން ހަމަ މިއާއެކީގަ ހޮސްޕިޓަލުގެ އިމާރާތުގެ އިތުރަށް ބީއެމްއެލްގެ މި އާ އިމާރާތްވެސް ތަރައްގީ ކުރުމަށްޓަކާ މި ބިންގާ އެޅުން ނުވަތަ އެ ރަސްމިއްޔާތުވެސް ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އޮންނާނެ. އެ މައުލޫމާތުތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅަކީ، އެ އަތޮޅުގެ ހުރިހާ ރަށަކަށް ކުރައްވާ ދަތުރުފުޅުތަކެއް. މި ދަތުރުފުޅުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުގެ މި ކައުންސިލަރުންނާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް އެ ރަށްރަށުގެ މި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލުކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ޚާއްޞަ ބައްދަލުވުންތައް ބޭއްވުމަށް ވެސް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސް ދާލު އަތޮޅަށް ކުރައްވާ މި ދަތުރުފުޅަކީ ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ މި ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ މަޝްރޫއުތައް، އެކި މަޝްރޫއުތައް ފެށުމުގެ އިތުރަށް މި ނިންމާފަ ހުރި މަޝްރޫއުތައް އިފްތިތާޙު ކުރުން ވެސް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ރަށްރަށުގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގެ އިތުރަށް ރަށްރަށުގެ މަގުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުތަކާ، ބަނދަރު ހެދުމުގެ މަޝްރޫއުތަކާ، ބިން ހިއްކުމާ، އެއާޕޯޓްތައް ތަރައްގީ ކުރުމުގެ އިތުރަށް ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ އެކި މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދާކަން މި ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ އަޅުމެންނަށް މިދެންނެވި މަޝްރޫއުތަކުގެ އިތުރަށް މި ތައުލީމީ ދާއިރާ ބަލާލާއިރުގަ ތައުލީމީ ދާއިރާގެ މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދެނީ މި ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ދާލު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގެ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ ނިކާސް އަޅު މުއާޒު ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅަށް ފައްޓާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ކުޑަހުވަދޫއަށް ވަޑައިގެން އެންމެ ފުރަތަމަ އެމަނިކުފާނު މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދާލު އަތޮޅު އާ ހޮސްޕިޓަލް އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ. އަދި ދާލު އަތޮޅު އާ ހޮސްޕިޓަލް އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދުގަ އަޅުގަނޑު މިއަދު މަޑުކޮށްލައިގެން މި ހުރީ. އަދި މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް މި ހަވާލުކުރުމަށް ހަވާލުކޮށްފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ. އާރްޑީސީގެ ފަރާތުން މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށުގެ ކުރިއެރުމަށް ރާވާފައިވާ މަޝްރޫޢުތައް، ތަރައްގީއަށް ކަނޑައަޅާފައިވާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ވަރަށް ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ. މިގޮތުން ރައީސްގެ ތަޞައްވުރުގަ އަދި ރަށްރަށުގެ ކުރިއަށް ގެންދިއުމަށް އެމަނިކުފާނު ވަޢުދުވެވަޑައިގެންފައިވާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެމަނިކުފާނު ވިދާޅުވެފައިވާ ގޮތުގަ މި އަހަރާ މި ކުރިއަށް އޮތް އަހަރަކީ މިފަދަ ގިނަ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދަވާނެ އަހަރެއް. ޚާއްޞަ ގޮތެއްގަ ޢުމްރާނީ ގޮތުން ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތް މި އަހަރުގެ ތެރޭގަ ފެށި ވަރަށް ގިނަ މަޝްރޫޢުތައް ނިމުމަކާ ހަމަޔަށް ގެންދިއުމަށް ވަނީ ކަނޑައަޅުއްވާފަ. މިގޮތުން މިއަދު މި ފެށެނީ ދާލު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުން ނުވަތަ އާ ހޮސްޕިޓަލް އިމާރާތް ކުރުން. ދާލު އަތޮޅަށް ބަލާއިރުގަ މި އަތޮޅުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ސިއްހީ ޚިދުމަތުގަ ބަރޯސާވާ މި ހޮސްޕިޓަލަކީ ދާލު އަތޮޅު ހޮސްޕިޓަލް. އެހެންކަމުން މި އަތޮޅުގެ ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަށް ތަރައްގީވެގެން ދިއުމަކީ ރައްޔިތުންނަށް އޭގެ ފަސޭހައާ މަންފާ ލިބޭނެ ކަމެއް. މާލެއަށް ބަރޯސާ ނުވެ، މި ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުން މި ސަރަހައްދުގަ ތިބެގެން ސިއްހީ ޚިދުމަތުގެ ފެންވަރު މަތީ ފަންތީގަ ލިބިގެން ދިޔުން އެއީ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ކަންތައް. އެ ކަންކަން ފުރިހަމަވެގެން ދާނެ. އަދި މިގޮތުން ރައީސްގެ ތަޞައްވުރުގެ ތެރޭގަ މިގޮތަށް އަތޮޅު ހޮސްޕިޓަލްތައް ވެސް ޓާޝަރީ ފެންވަރަށް ތަރައްގީ ކުރުން ހިމެނޭ. ޓާޝަރީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މާނާގަ މި ހިމެނެނީ ހަމަ މި ހޮސްޕިޓަލަކުން ދެން ބޭނުންވާނެ ހުރިހާ ޚިދުމަތެއް އެންމެ ޒަމާނީކޮށް، އެންމެ ފަހުގެ ވަސީލަތްތަކާ އެކީގަ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. އެގޮތުގެ މަތިން މި ދާލު އަތޮޅު ހޮސްޕިޓަލަކީ ވެސް އެންމެ ފަހުގެ ޒަމާނީ ވަސީލަތްތަކާ އެކީގަ ޚިދުމަތްދެވޭ ހޮސްޕިޓަލެއްގެ ގޮތުގަ ތަރައްގީ ކުރެވުމަށް ހަމަޖެހިފައިވާ ހޮސްޕިޓަލެއް. އަރބަން ސެންޓަރެއްގެ ގޮތުގަ ތަރައްގީ ކުރާއިރުގަ މި ސިއްހީ ޚިދުމަތަކީ ވެސް ރައްޔިތުންނަށް އެންމެ މަތީ ފަންތީގެ އެންމެ ފެންވަރު ރަނގަޅު ޚިދުމަތެއް ގޮތުގަ ދިނުން މުހިއްމު ޚިދުމަތެއް. އެހެންކަމުން ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން މިދެންނެވި ގޮތަށް މިފަދަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަހައްމިއްޔަތުކަން ދެއްވަމުން ގެންދަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ހުރިހާ ރަށެއްގެ ކައުންސިލާ ބައްދަލު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ، އަދި ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި ލާމަރުކަޒީ ނިޒާމް ކުރިއަރުވާ ތަރައްގީ ކުރުމުގަ ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ އިހުސާސްތަކާ ވިންދާ އެއްގޮތަށް މަޝްރޫޢު ކަންކަން ކުރިއަށް ގެންދިއުމަށް. މިގޮތުން މި ނިޒާމުގަ ހުރި މައްސަލަތައް ދެނެގަނެ، ހައްލުކޮށް، ވީހާވެސް ބޮޑަށް ރައްޔިތުންނަށް ބޭނުންވާނެ ގޮތަށް، ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދެވޭނެ ގޮތަށް މި ނިޒާމު ބައްޓަން ކުރުމުގެ މަސައްކަތް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. އެގޮތުގެ މަތިން ރައްޔިތުންނާ ގާތުން ޚިދުމަތްތައް ކުރި ދެވޭނެ ގޮތަށް ކަންކަން މިދަނީ އިންތިޒާމު ކުރަމުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައިގެން ދައްކަވާ ވާހަކަފުޅުތަކުގަ ވެސް އެ ރަށެއްގެ ތަރައްގީއަށް ކަނޑައަޅުއްވާފައިވާ ކަންކަމުގެ ތަފްސީލުތައް ހިއްސާ ކުރައްވާ. މިގޮތުން މަޝްރޫޢުތައް ފެށޭނެ މި ތާރީޚާ އަދި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅާފައިވާ ގޮތުގެ ތަފްސީލުތައް. އަދި ކުޑަހުވަދޫގަ މިދެންނެވި ގޮތަށް ޞިއްޙީ ޚިދުމަތާ ތަޢުލީމީ ޚިދުމަތް ވެސް އެންމެ ޒަމާނީކޮށް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި އެނޫންވެސް ޚިދުމަތްތައް ހަމަ އަރބަން ސެންޓަރަކުން ލިބޭނެ އެންމެ މަތީ ފަންތީގަ ތަރައްގީ ކުރެއްވުމަށް ކަނޑައަޅާފައިވާ އެއް ރަށަކީ ކުޑަހުވަދޫ. އަދި ދާލު އަތޮޅު އާ ހޮސްޕިޓަލް އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދަށް މިހާރު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންފަ. މި ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑު މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وننزل من القرآن ما هو شفاء ورحمة للمؤمنين ولا يزيد الظالمين، ولا يزيد الظالمين إلا خسارا. وإذا أنعمنا على الإنسان أعرض ونأى بجانبه وإذا مسه الشر كان يئوسا. قل كل يعمل على شاكلته فربكم أعلم بمن هو أهدى سبيلا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގެވުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޙަމީދު، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ވަޒީރުން، ދާލު އަތޮޅު ކައުންސިލްގެ ރައީސް، ދާލު ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް އަދި މެމްބަރުން، ދާލު ކުޑަހުވަދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އެންމެހާ މެމްބަރުން، އެންމެ ލޮބުވެތި އިސްރަށްވެހިން، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން އަދި ކުޑަހުވަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ އަޅުގަނޑުމެން ކުޑަހުވަދޫ އަދި އަތޮޅުގެ އެންމެހާ ރައްޔިތުންނަށް ވަރަށް ހާއްސަ ދުވަހެއް. އެތައް އަހަރުތަކެއް ވަންދެން އަޅުގަނޑުމެން ދެކެމުން އައި ހުވަފެނެއްގަ ހަގީގީ ކުލަޖެހިގެންދާ ދުވަސް. އަލްޙަމްދުލިއްލާހް. އާދެ، މިހާރު ކުރިއަށް މިދަނީ ދާލު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 6ގެ ދަރިވަރު އަނަސް ބިން މުޢާޒް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މިރަށުގަ ސަރުކާރުން އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ދާލު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވައިދެއްވުން. ދާލުއަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގެވުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް އުމަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އޮނަރަބަލް އާދަމް ޝަރީފް އުމަރު. ޝުކުރިއްޔާ، އޮނަރަބަލް އާދަމް ޝަރީފް އުމަރު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދާލު އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި. އަދި ދެން ކުރިއަށް އޮތީ މި ރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ އެމްއައިބީ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ކުރިއަށް ގެންދިއުން. އަދި ކުރިއަށް އޮތް ރަސްމިއްޔާތާ އެކީ ތިބޭފުޅުންނާ ހަމަޔަށް، ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ދެންމެ މި ހިއްސާކޮށްލީ ދާލު އަތޮޅު ހޮސްޕިޓަލުގެ އާ އިމާރާތުގެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށުން. މި މަސައްކަތް ފެށުމުގެ ގޮތުން މި އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވާފަ ވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު. އަދި މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިތުރުން ދައުލަތުގެ އެހެނިހެން ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާ ކަމަށް ފާހަގަކޮށްލެވޭ. އަދި މި އިމާރާތަކީ 50 އެނދުގެ އިމާރާތެއް ނުވަތަ ހޮސްޕިޓަލެއް. މި ހިދުމަތްތަކަށް ބަލާލާއިރުގަ މި ސަރުކާރުން މި އަތޮޅު ތެރޭގަ އަލަށް ތަރައްގީ ކުރާ ހޮސްޕިޓަލްތަކާ އަދި މިހާރު ހުރި ހޮސްޕިޓަލްތައް ވެސް ޓާޝަރީ ފެންވަރަށް ގެނައުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މާލެއިން މި ލިބޭ ޚިދުމަތްތައް އަތޮޅު ތެރެއަށް ފުޅާކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުންދާއިރުގަ މި ހޮސްޕިޓަލުން ވެސް ހަމަ މިފަދަ އިތުރު ޚިދުމަތްތަކެއް ތައާރަފް ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ ތެރެއަށް ބަލާލާއިރުގަ މި އިމާރާތުގަ ނުވަތަ މި ހޮސްޕިޓަލްގެ އާ އިމާރާތުގަ މެމޮގްރަފީ ޚިދުމަތް ލިބޭނެ ފެސިލިޓީއެއް ގާއިމް ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ޑެންޓަލް އޯޕީޖީއެއް ގާއިމް ކުރުމާ ކަށީގެ ފަރުވާތަކަށް ޚާއްޞަ މި ތިއޭޓަރެއް ވެސް މި ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ ޕްރައިވެޓް ރޫމްތައް ވެސް މިތަނުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އާ ހޮސްޕިޓަލް އިމާރާތް ތަރައްގީ ވެގެން އަންނައިރުގަ ނުވަތަ އެ މަސައްކަތްތައް ފުރިހަމަވެ ޚިދުމަތް ދޭން ފަށާއިރުގަ މިތަންތަނާ އެކީގަ މި ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ ވަނީ. މީގެ އިތުރަށް ހޮސްޕިޓަލުގެ ސްޓާފުންނަށް ޚާއްޞަ ފެސިލިޓީއެއްގެ އިތުރަށް މި ސްޓާފުންނަށް ތަމްރީނު ދިނުމަށްޓަކާ މި ފެސިލިޓީއެއް ތަރައްގީ ކުރުމުގެ އިތުރަށް އަތޮޅު ތެރޭގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ތަމްރީނު ދިނުމަށް ވެސް ބޭނުންވާ ފެސިލިޓީއެއް މި ހޮސްޕިޓަލުގަ މި ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް އަޅުން ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ހަމަ މި އެއާޕޯޓު އޮންނަ ރަށަކަށް ވުމާއެކީގަ އެމަޖެންސީ ހާލަތެއްގަ މި ފަރުވާ ދިނުމަށްޓަކާ ނުވަތަ އެމަޖެންސީ ހާލަތްތަކުގަ ކޭޓާ ކުރުމަށްޓަކާ އެމަޖެންސީ އީއާރެއް ވެސް މި ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ހަމަ މިއާއެކީގަ މި އަޅުމެންނަށް މީގެ އަހަރުތަކެއް ކުރިން މި ދިމާވި ކޮވިޑް ފަދަ ބަލިތަކުގަ މި ގައިންގަޔަށް އަރާ ބަލިތަކުގެ ތެރޭގަ ނުވަތަ މިފަދަ ބައްޔެއް ފެތުރޭ ކަމުގަ ވަނީނަމަ، އެ ހާލަތްތަކުގަ ހޮސްޕިޓަލްގެ އޮޕަރޭޝަން ނުހުއްޓި ކުރިއަށް ގެންދިއުމަށްޓަކާ ފްލޫ ކްލިނިކަކާ އަދި އައިސޮލޭޝަން ފެސިލިޓީއެއް ވެސް ހިމަނައިގެން މި ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. އަދި ހަމަ މިއާއެކީގަ ހޮސްޕިޓަލްގެ ހުރިހާ އެނދަކަށް ޕައިޕް އޮކްސިޖަންއާ މެޑިކަލް އެއާ އަދި ސަކްޝަން އަޅާފަ ވާނެ ކަމަށް ސިއްހަތާ ބެހޭ ވުޒާރާއިން ހާމަކުރައްވާފަ އެބަވޭ. މީގެ އިތުރަށް ހޮސްޕިޓަލަށް ބަލާލާއިރުގަ ހޮސްޕިޓަލްގަ ބޭނުންކުރާ މި ހަކަތައަކީ މި ބޭނުންކުރާ ހަކަތައަށް ކުރާ ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން މި މަޝްރޫޢު ނިމިގެން އަންނައިރުގަ ހޮސްޕިޓަލުގަ ސޯލާ ޕީވީ ސިސްޓަމެއް ގާއިމްކުރުމަށް ހަމަޖެހިފަ މިވަނީ. އަދި ހޮސްޕިޓަލްގެ އޮޕަރޭޝަންތައް ނުހުއްޓި ކުރިއަށް ގެންދިއުމަށްޓަކާ ޕަވަރ ބެކް ސިސްޓަމަކާ މި ވޭސްޓް މެނޭޖްމަންޓް ސިސްޓަމެއްގެ އިތުރަށް ހޮސްޕިޓަލް ގްރޭޑް އިންޑަސްޓްރިއަލް ލޯންޑްރީ ސެޓަޕެއް ވެސް ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ހޮސްޕިޓަލަށާ އަތޮޅުތެރެއަށް ބޭނުންވާ މެޑިކަލް އޮކްސިޖަން ފޯރުކޮށްދިނުމަށްޓަކާ އޮކްސިޖަން ޕްލާންޓެއްވެސް މި ގާއިމް ކުރުމަށް މި ހޮސްޕިޓަލުގަ ހަމަޖެހިފަ އެބަވޭ. ދެން އާރްޑީސީއާ ހަވާލުކޮށްގެން މި ކުރިޔަށް ގެންދާ މަޝްރޫއަށް ބަލާލާއިރުގަ މި މަޝްރޫއުގަ 18 މަސްދުވަހުގެ ތެރޭ މި މަޝްރޫއު ނިންމަން އެބަޖެހޭ. މި މަޝްރޫއަކީ 181 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ކުރިޔަށް ގެންދާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއު ނިމިގެން އަންނައިރުގަ ޚިދުމަތްތައް ފޯރުކޮށްދެމުން އަންނައިރުގަ މިހާރު މި ދިމާވާ ޖާގައިގެ ދަތިތަކަށް ހައްލު ލިބި އެތަންތަނުން މި ހޮސްޕިޓަލުން އެކަށީގެންވާ ޚިދުމަތެއް ނުވަތަ ފުރިހަމަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދެވިގެންދާނެ ކަމަށް ސިއްހަތާ ބެހޭ ވުޒާރާއިން ހާމަކުރައްވާފަ އެބަވޭ. މިހާރު މި ކުޑަހުވަދޫ ހޮސްޕިޓަލުން މި ލިބޭ ޚިދުމަތްތައް އިތުރަށް ތަރައްގީވެ ނުވަތަ އިތުރު ޚިދުމަތްތަކާ އެކީގަ ހޮސްޕިޓަލް ތަރައްގީ ކުރެވިގެން މިދަނީ. ރަށުގެ ރައްޔިތުންނާ އަދި މި އަތޮޅުގެ އެހެން ރައްޔިތުން ވެސް ބަރޯސާވާ ހޮސްޕިޓަލަކަށް ވުމާއެކީގަ އަލަށް މި ފަށާގަންނަ ޚިދުމަތާ އެކީގަ ނުވަތަ މި ޖާގައިގެ މައްސަލައަށް ހައްލު ލިބި އިތުރު ޚިދުމަތްތައް މި ތައާރަފްވެގެން ދިއުމާއެކީގަ އަތޮޅުން ފުރިހަމަ ސިއްހީ ޚިދުމަތެއް ލިބިގެން ދާނެ މަގެއް ތަނަވަސްވެގެން މިދަނީ. ދެން މި ކުޑަހުވަދޫގެ އިތުރަށް ސަރުކާރުން ހަމަ ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ ނުވަތަ ސިއްހީ ޚިދުމަތްތައް ފުޅާ ކުރުމަށްޓަކާ އަތޮޅު ތެރޭގެ އެކި ސަރަހައްދުތަކުގަ މި ޚިދުމަތްތައް އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މި ކުރިޔަށް އެބަ ގެންދޭ. އެގޮތަށް ބަލާލާއިރުގަ ހޮސްޕިޓާލްތައް މި ތަރައްގީ ކުރުމާ އަދި އެތަންތަނުން މި ލިބޭ ޚިދުމަތްތައް މި ފުޅާ ކުރުމަށްޓަކާ އާ ޚިދުމަތްތައް ލިބޭނެ ގޮތް ތަނަވަސް ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. މީގެ އިތުރަށް ހަމަ މި ރީޖަނަލް ހޮސްޕިޓަލްތަކުގެ އިތުރަށް ރަށްރަށުގަ މިހުރި ހެލްތް ސެންޓަރުތަކުން ވެސް މި އެ ޚިދުމަތްތައް ރަނގަޅުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް މި ކުރަމުންދާކަން އެބަ ފާހަގަކުރެވޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ދާލު އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދެންމެ އަޅުމެން މި ގެނެސްދިނީ ކުޑަހުވަދޫގަ މި އަލަށް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ހޮސްޕިޓަލުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ދެން ކުރިއަށް މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްގެ މި އިމާރާތް ބިންގާ އެޅުމުގެ މަސައްކަތް ކުރިއަށް މިއޮތީ. އެ މަންޒަރުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އާދެ، އަޅުމެން މި ބީއެމްއެލްގެ މި ޚިދުމަތްތަކަށް ބަލާލާއިރުގަ ސަރުކާރުން މި އަންނަނީ އަތޮޅު ތެރޭގެ އެކި ރަށްރަށުގަ ހާއްސަ ގޮތެއްގަ އޭޓީއެމްތައް މި ތަރައްގީ ކުރުމަށްޓަކާ ކައުންސިލްތަކަށް ހަވާލު ކުރަމުން. އަދި ހަމަ މިއާއެކީގަ ބީއެމްއެލްގެ މި ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް މި ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އެގޮތަށް ބަލާލާއިރުގަ ކުޑަހުވަދޫގަ މިހާރު މި ބީއެމްއެލްގެ ޚިދުމަތްތައް މި ފޯރުކޮށްދެމުން މި އަންނަނީ އަމިއްލަ ފަރާތެއްގެ އިމާރާތެއްގަ. އެހެން ނަމަވެސް، މިހާރު އަލަށް ހާއްސަ ގޮތެއްގަ މި ސަރުކާރުން އާ އިމާރާތެއް ބީއެމްއެލްއަށް ތަރައްގީ ކުރާ އިރުގަ މިތަނާ އެކީގަ މި ޚިދުމަތްތައް ވެސް ރަނގަޅުވެގެން އަންނާނެ ކަމަށް އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ. ބައެއްގެ އިމާރާތުގެ ބަދަލުގަ އެހެން އަމިއްލަ އިމާރާތެއްގަ މި ބީއެމްއެލްގެ އިމާރާތް ތަރައްގީ ކުރުމާ އެކީގަ މި ބީއެމްއެލުން ކުޑަހުވަދޫގަ މި ދެމުންދާ ޚިދުމަތްތައް ރަނގަޅުވެ ނުވަތަ އަތޮޅު ތެރެއަށް މި ދެމުންދާ ޚިދުމަތްތައް ރަނގަޅުވެގެން ދާނެ ކަމަށް މި ބެލެވެނީ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑަހުވަދޫގަ އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ބީއެމްއެލްގެ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުޑަހުވަދޫއަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މީގެ ކުޑައިރުކޮޅެއް ކުރިން ހޮސްޕިޓަލުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފައިވާއިރު މިހާރު ތައްޔާރުވެފައި މިވަނީ ކުޑަހުވަދޫގަ ތަރައްގީކުރާ ބީއެމްއެލްގެ ބްރާންޗު ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ މި ސަރަހައްދުގަ އާ އިމާރާތުގެ ބިންގާ އެޅުން. އަދި ބީއެމްއެލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅިގެން ދާއިރުގަ މިއަހަރުގެ ޑިސެމްބަރާ ހަމަޔަށް މަޝްރޫޢު ކުރިއަށް ގެންގޮސް ނިންމާލެވޭނެ ކަމަށް ބީއެމްއެލުން މިވަނީ ލަފާކޮށްފަ. އަދި ރައީސްގެ ތަޞައްވުރުގެ ތެރޭގަ މި ހިމެނެނީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަހަރުގެ ތެރޭގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. ހަމަ މިއާއެކީގަ ބައެއް ރަށްރަށުގަ ދާއިމީ ބްރާންޗެއް ނެތް ސަރަހައްދުތަކުގަ ބީއެމްއެލްގެ ބްރާންޗްތައް ގާއިމް ކުރުން ފަދަ ކަންކަން ވެސް މި ތަޞައްވުރުގެ ތެރޭގަ ހިމެނިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިއީ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ މުހިއްމު އާ ސިޔާސަތެއް. އެއީ ރަށްރަށުގެ ރައްޔިތުންނާ ގާތުން އިޤްތިޞާދީ ހަރަކާތްތައް އިތުރުކޮށް، އިޤްތިޞާދީ ގޮތުން ރައްޔިތުން ބާރުވެރި ކުރުމުގެ މަޤްޞަދުގަ ކުރިއަށް ގެންދާ މަސައްކަތެއް. މިގޮތުން ބައެއް ރަށްރަށުގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބީއެމްއެލްގެ އޭޓީއެމް ގާއިމް ކުރުމުގެ އިތުރުން، އެމްއައިބީގެ އޭޓީއެމްތައް ބައެއް ރަށްރަށުގަ ބެހެއްޓުން ވެސް ސަރުކާރުން ކަނޑައަޅާފައިވާ ރަށްރަށުގަ ކުރިއަށް ގެންދިއުން ހިމެނިފައިވޭ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނަށް ހަމަ މި ގެނެސްދެނީ ކުޑަ ކުޑަހުވަދޫގެ އާ ބްރާންޗުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم واشكروا لله إن كنتم إياه تعبدون. إنما حرم عليكم الميتة والدم ولحم الخنزير وما أهل به لغير الله، فمن اضطر غير باغ ولا عاد فلا إثم عليه، إن الله غفور رحيم. إن الذين يكتمون ما أنزل الله من الكتاب ويشترون به ثمنا قليلا، ويشترون به ثمنا قليلا أولئك ما يأكلون في بطونهم إلا النار ولا يكلمهم الله يوم القيامة، ولا يكلمهم الله يوم القيامة ولا يزكيهم، ولا يزكيهم ولهم عذاب أليم. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގައި ބޭންކް ހިދުމަތް ފުޅާކޮށް، ފަސޭހަކަމާއެކު ހިދުމަތް ދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިރުޝާދާއެކު ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ދާލު ކުޑަހުވަދޫ ބްރާންޗްގެ އައު އިމާރާތުގެ ބިންގާ އެޅުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތެއް. ބޭންކް އޮފް މޯލްޑިވްސްއިން ރައްޔިތުންނަށް ދޭ ބޭންކިން ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް އަދި ފަސޭހަކޮށްދިނުމަށް ދެއްވަވާ އިސްކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ބޭންކްގެ ބޯޑާއި މެނޭޖްމަންޓާއި މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޙަމީދު، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލް ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް، ކުންފުނިތަކުގެ ވެރިން، ބީއެމްއެލް އެގްޒެކެޓިވްގެ ޓީމް މެމްބަރުން، ދާލު އަތޮޅު ކައުންސިލްގެ ރައީސް އަޙްމަދު ޝާފިޢު، ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް ޖާދުﷲ ޙަމީދު، ކައުންސިލްގެ މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ހާޒިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރު ލިވާ އަޙްމަދު ޝައްމޫން. ރަސްމިއްޔާތު ތަޢާރަފް ކުރަމުން މިގެންދަނީ ބޭންކުގެ ކުޑަހުވަދޫ ބްރާންޗުގެ ރިލޭޝަންޝިޕް އޮފިސަރ އަޅުގަނޑު ފާތިމަތު ލަމްސާ. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ބީއެމްއެލް ކުޑަހުވަދޫ ބްރާންޗްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން. ބިންގާ އަޅުއްވާ ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބަށް، އަދި ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފަށް. ޝުކުރިއްޔާ ޗެއާޕާސަން، ޝުކުރިއްޔާ ޝަރީފް. އާދެ، މިއަދު ބީއެމްއެލް ކުޑަހުވަދޫ ބްރާންޗްގެ އާ އިމާރާތުގެ ބިންގާ އެޅިގެން ދިޔައިރު، މިއަދު ސެލްފް ސާވިސް އިތުރު އޭޓީއެމްއެއްގެ ހިދުމަތް މި ރަށުގައި ފެށިފައިވާކަން މި ފުރުސަތުގައި ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގައި ބައިވެރިވެވަޑައިގެން ދެއްވީތީ، ބޭންކްގެ ބޯޑާއި މެނޭޖްމަންޓާއި ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ނުހަނު ލޯތްބާއި އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމް ޢަލައިކުމް. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބީއެމްއެލް ކުޑަހުވަދޫ ބްރާންޗުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. އަދި ބޭންކުގެ އާ އިމާރާތުގެ ބިންގާ އަޅުވާ ދެއްވީ ބީއެމްއެލް ބޯޑުގެ ޗެއާމަން އަދި ސީއީއޯ. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ ޚިދުމަތް ފުޅާކުރުމަށް ސަރުކާރުން ވަނީ ކަނޑައަޅުއްވާފަ. އެގޮތުން މިއަހަރުގެ ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބީއެމްއެލްގެ ޚިދުމަތް ލިބިގެންދާނެ. މިގޮތުން އާބާދީ ކުދި ރަށްރަށުގަ ވެސް އޭޓީއެމްގެ ޚިދުމަތް ވެސް ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މިއަހަރުގެ ނިޔަލަށް ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ފެށޭނެ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖް މިހާ ހިސާބުން މި ކުރުކޮށްލަނީ. މިރޭ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އައްސަލާމް ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ މުއިއްޒު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅު ތެރެއަށް ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިފަހަރު އެމަނިކުފާނު ދާލު އަތޮޅަށް މިވަނީ ދަތުރުފުޅެއް ފައްޓަވާފަ. މި ދަތުރުފުޅުގަ އެމަނިކުފާނު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މި ވަޑައިގަތީ ދާލު ކުޑަހުވަދުއަށް. ކުޑަހުވަދުއަށް ވަޑައިގެން އެރަށުގަ ސަރުކާރުން ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ދާލު އަތޮޅު ހޮސްޕިޓަލުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ އަދި ބީއެމްއެލް ކުޑަހުވަދޫ ބްރާންޗްގެ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ މި ބައިވެރިވެވަޑައިގަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރެއަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންނާ އަދި ކައުންސިލްތަކުގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވުމުގެ އިތުރަށް ރަށުގެ އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލުކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، އެމަނިކުފާނު ކުޑަހުވަދުއަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ވެސް ހަމަ މިގޮތަށް ކައުންސިލްގެ މެމްބަރުންނާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް މިދެންނެވި ފަދައިން އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކުރެވޭ. އަދި ހަމަ މިއާއެކީގަ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ހަމަޖެހިފައި އެބަވޭ. ކުޑަހުވަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ބައްދަލުވުން މިރޭ މި ރަށުގަ ބޭއްވުމަށް ހަމަޖެހިފައި އެބަވޭ. މި ރަސްމިއްޔާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަން. ރައީސް ދާލު އަތޮޅަށް ކުރައްވާ މި ދަތުރުފުޅަކީ ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން އައި ލައިވް ކަވަރޭޖް މިވަގުތަށް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.